Himjaknai lama, nwngjaknai twi chwng phirangnai sep sap sanwi kwrwngba kamini lukurok thumsangwi lahar kasulaikha khatung phunugwi. Lahar kasuma bai kwbangkuk malkhungno kwchaui tongkha tei thanglaisuk khlai manliya tongkosong tongnai lukurok. Patimung Kailashaharni Ujan Jolai amchaio. Lahar kasunai kamini lukurokni koksilchamung Kailashaharni Unakoti ADC village ni 4 nong ward bai khopjak Datuchora, BJP Colony Para, Bursi Para, Nolu Halam Para, Toilenbari khobwi kwrwngba kamio wngya phano nukhung khungnwi rani borok tongo. Thana phainani bagwi twngsano lama, phiyaba lama swnamjakya, himthokya, thangthokya. Mungsaswk kotor patimung patiwi thangkhe kamio ambulance eba malkhung suduswi habwi manya sal kolok romwino. Watwi wakhe to sawi se sabaiya. Kamini lukurok wairogwino amchaini ponchayat habanokni tangphang tei amchaini PWD tangbidakni tangphangrokno kok sakha, phiyaba mungsa samung khlaijakya. Aboni bagwino paithago jolijagwi kwrwngba kamini lukurok palkhai thansa phunugwi lahar kasulaikha. Lahar kasuthani bwrwi simiya, chwlabo bwrwi joto sikla siklirokbo phai manjakha. Koksilchamung kaisano jeswk saljara hangkorpha lahar kasuma thaio phai kok riyasak, borokni manthaino riyasak lahar kasujaknai choyawino. Yagulo koktwma mankheno thangwi soikha patimung thaio Kailashahar thani naimwthang tei DSR jowan. রাস্তা খারাপ, যে অবস্থা, রাস্তা যাইতে পারছে না। আর মহিলা লোকও ডেলিভারি হইতে হইলেও রাস্তা একদম খারাপ, যাইতে পারছে না, গাড়িও উঠতে পারে না। আর কুলেন লইয়া যায়, আর কারেন্টও নষ্ট, রাস্তার লাগি সব নষ্ট হইছে। আর জলও নাই, আর কিছু নাই। আমরা রাস্তা না পাইলে আমরা অন্য বইয়া থাকবো রাস্তা। তো এই আপনারা যে জায়গায় কইছেন রাস্তা, মানে, ভালো না বা রাস্তা নাই, এটা কোন জায়গায়? ও জামধলা, মাসুন দাতুছড়া, এটা, বসিছড়া। এটা মানে কোন এডিসি ভিলেজ? লক্ষ্মীছড়া। আর তো, এই মানে পানীয় জলের ব্যবস্থা কোন জায়গায় নাই? নাই। তো আপনারা এখন কি চাইতেছেন? মানে, কেন লেগে রাস্তা অবরোধ করছেন? ও রাস্তা খারাপের লাগিয়া, রাস্তা চলাফেরা করতে পারে না, করতে পারে না, এটার লাগিয়া আমরা রাস্তা ব্লক করছে। করছে এই কারণে আমরা রাস্তা খারাপ, ভাঙ্গাচুরা, আটিয়া যাইতে পারে না। পানি নাই। পানি তো নাই। নাই, পানিও নাই। কারেন্ট। তো আপনারা জানাইছেন নি স্থানীয় যারা পঞ্চায়েতে আছে বা এডিসি ভিলেজে আছে, যারা দায়িত্বে আছে, তারা জানাইছেন নি? জানাইছে না। তা জানানোর পরে তারা কি কইছে? জানাইলেও কিছু লক্ষ্য করে না। আমাদের রাস্তা, মানে, ঊনকোটি এডিসি ভিলেজের 4 নং ওয়ার্ড, দাতুছড়া, তেলেনবাড়ি, জামথা, জায়ন, বুটসিছড়া, বিজেপি কলোনি, ধাতুছড়া, কেকে রুট হইতে, মানে, এই পর্যন্ত আমরা রাস্তা বেহাল অবস্থা। পানীয় জল। পানীয় জলের অবস্থা ক্রাইসিস। কারেন্ট। পানীয় জলের ক্রাইসিস, কারেন্টের সময় মতো ঠিক সঠিক কারেন্টের পরিষেবা নেই। মানে মূলত কোন জায়গাতে মানে পানীয় জল নাই? চিকিৎসা ব্যবস্থা নেই, পানীয় জল, দোলেনবাড়ি এবং জামথা, এই ললো হারাম বস্তিও পানীয় জলের ক্রাইসিস। রাস্তা নাই। এটা কোন ADC village? ADC, Unakoti ADC village. কত নম্বর ওয়ার্ড এগুলি? 4 নম্বর ওয়ার্ড, 4 নম্বর ওয়ার্ড। 52 কন্টিনেন্সি। 52 কন্টিনেন্সি। মানে মূলত মানে কেন লেগে আপনারা রাস্তা অবরোধ করছেন? আমরা রাস্তার লেগে। রাস্তার জন্য। মানে কোন জায়গায় রাস্তা? আমরা অল দিকে রুচু, ই জলাই আর পবনপাড়া আর ঊনকোটি 4 নং ওয়ার্ডের মধ্যে পুরা বেহাল অবস্থা। আমরা কোনো হাটেও যেতে পারতেছি না। পুরা রাস্তাটা মানে খারাপ, মানে কোনো ভাষা দিয়ে কইতে পারছি না, এমন যে খারাপ, হাটেও যেতে পারতেছি না। এই রাস্তাটা কি এখন কি ইটসোলিং আছে না মাটির রাস্তা এটা? এমনি মাটির রাস্তা বেশিরভাগ আছে। ইটসোলিং কিছু কিছু জায়গা আছে। কিছু কিছু জায়গা ইটসোলিং, মানে জলের দিয়ে সব ভাঙি যায়। হ্যাঁ, বেহাল অবস্থা। বেহাল অবস্থা। ইটসোলিং বলতে পানীয় জলের ব্যবস্থা? পানীয় জলের কিছু কিছু খারাপ আছে, মানে সব জায়গা বেশি ভালো নাই। নাই, পানি নাই। আর এখানে মানে আর বিদ্যুতের ব্যবস্থাটা? বিদ্যুতের এখন ঠিক আছে, আর বৃষ্টি পড়লে পাওয়া যায় না। হ্যাঁ, পাওয়া যায় না। বৃষ্টি পড়লে পাওয়া মাঝে মধ্যে পাওয়া যায় না। বৃষ্টি দিলে মানে একটু বৃষ্টি দিলে ছাগলের কারেন্ট পাওয়া যায়, মানে একটু বৃষ্টি দিলে বন্ধ হয়ে যায়। বিদ্যুতের বেহাল অবস্থা। তো এই যে আপনারা পানীয় জল কিংবা বিদ্যুৎ কিংবা রাস্তাঘাট, এই ব্যাপারে আপনারা এডিসি ভিলেজ কিংবা স্থানীয় প্রশাসনের দ্বারস্থ হয়েছিলেন বা মানে জানাইছিলেন তারারে? আমরা বারবার জানাইছি, আর রাস্তা হইয়া দেখছি, মানে 20-30 বার, মানে 100 বার হইয়া দেখছি, মানে করবো, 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 এখন পর্যন্ত কোনো করতেছে না। মানে মুখ দিয়া করছি, কইতেছি, কিন্তু কাজ দিয়া কোনো আমরা পাইতেছি না। এই রাস্তা মানে নির্মাণের লেগে বা সংস্কারের লেগে পিডব্লিউ দপ্তরে জিজ্ঞেসেন? পিডব্লিউ জিগাইছি, আর সব ডিপার্টমেন্টে জিগাইছি, পিএমজিএসওয়াই জিগাইছি, আর সব জায়গায় দেখছি, কিন্তু এখন পর্যন্ত কোনো কাজ দিতেছে না, মানে কাজ করতেছে না। তো এখন এতিয়া তো সব কাজ করে নেয়। এখন আপনারা কি চাইতেছেন? আমরা এখন ডিএম স্যার আউক, ডিএম স্যারের লগে আলোচনা হোক, ডিএম স্যারের জায়গা স্পটে গিয়া দেখুক, তারপরে ডিএম স্যার আমরা যেটা Jotono no khulumkha, ang Pinaki Debbarma. Hasteni joto lukurokno Durga Puja eba Osa mwtaini kha kaham tei hamjakma yapharo. Ama Osa phaimani bagwi tubui phaikha Swarna Kamal Jewellers nini slai teibo khachuk. Lukurokni bagwi tubui phaikha Sharad Orko Offers. O Sharad Orko Offers chengwi rijaknai 30 September ni simi 10th October jora. O jorao Tripura hasteni joto lukurokni bagwi sokat bo tongnai. Tai aboni logio chengwi tongo kotor khwlai chain exhibition bo. Sokat tongnai Mega Lucky Draw, Daily Lucky Draw, tai tongnai salbung paimani logio manai rangchakni puisa. Amo simi bayako, diamond ni kanmani tei rangchakni kanmani ni bainao offer tongnai, tei kwcham rangchakno swlai kwtal hallmark gwnang kanmani pai manai. Jotono lamsogo. Swarna Kamal Jewellers ni Agartala tei Udaipur ni showroom o. Hambai.